현빈씨가 진지하게 비박청춘 후렴 부분 한 번만 불러주셨으면 어떤 느낌이 날지 궁금해요. 담백하게 한번 부탁드려도 될까요? 노래를 모르죠. 지금 약간 눈동자, 동고기만 흔들렸어요. 따라 불릴 수 있는 구절 있을까요? 마지막에. 한 소절. 반짝여라 젊은 날, 반짝여라 내 사랑. 여기, 여기. 노래를 이렇게 예쁘게 못하거든요. 괜찮아, 당신 스타일로 부르는 걸 원하는 거죠. 반짝여라 젊은 날, 반짝여라 내 사랑. 두 성을 좀 많이 써요. 반짝여라 내 사랑. 반짝여라 내 사랑. 저는 반짝 앞에 아가 하나 들어가야 돼요. 아, 반짝여라 내 사랑. 아, 반짝여라. 저는 앞에 아가 없으면 불편하거든요. 아가 없으면 불편하거든요. 그러네. 가사에 아를 하나 누르세요. 아, 반짝여라 젊은 날. 반짝여라, 성악. 성악으로 하세요. 반짝여라 젊은 날. 반짝여라 젊은 날. 그래도 앞에 아자가 들어가. 반짝여라 젊은 날. 아니, 확 달라지네, 노래가. 아니, 안 들어요. 아, 를 하면서 약간 숙이세요. 아, 반짝여라. 반짝여라. 저희도 목으로 노래하거든요. 몸으로 노래하니까. 아, 반짝여라. 반짝여라. 반짝 피하는 것 같아요. 아, 반짝여라. 아까 옛날에 추추야 할 때처럼. 추추. 아, 좋네. 문의 확 달라지네요. 와. 와. 다음 영상에서 만나요.